นี่ค่ะ ยาฆ่าหญ้าชนิดผัว ชนิดผัวค่ะ ใส่เมียเราวันนี้ก็ใส่ผัว ใส่แต่เมีย ยาฆ่าหญ้าชนิดผัวค่ะพี่น้อง อย่าลืมเอาไปใส่กันเด้อค่ะ ก็แก่แล้วครับ แก่จนออกนอก ก็อาจจะได้ขายอยู่ครับ เพราะว่ามีอยู่แปดแถว อาจจะให้ผู้ที่บ่ได้รอบก่อนเนาะ ลองไปเช็คเบิ่งก่อนครับว่า ผู้ใดที่เพิ่นทักเข้ามาแล้วบ่ได้งวดก่อน สวัสดีทักทายครับพี่น้อง พบพ้อกันช่วงสายๆ ของวันที่ 19 เดือนมิถุนายนครับ พ.ศ. 2567 ครับพี่น้อง มาอยู่สวนครับ บรรยากาศช่วงเช้าก็สิมาให้น้ำให้ปุ๋ยพืชผักครับในสวนครับ เป็นพริกเป็นมะเขือก็ได้เริ่มเก็บกินแล้วครับ ข้าวโพดก็ใกล้สิพอหักฝักขายอีกแล้วครับ ข้าวโพดชุดปลูกก่อนรอบที่สองแล้ว เต็มพื้นที่ครับ ปลูกตอนนี้ปลูกของไว้เต็มพื้นที่แล้วพี่น้อง แม่บ้านก็ เอาละครับ มากับอาวุธคู่กายของนางแล้วครับ จอบ เสียหญ้าข้าวโพดครับ สวัสดีค่ะ มาเอาหญ้านำกันค่ะพี่น้อง เฮ็ดหยังก่อ มาเสียหญ้าค่ะ เสียหญ้าข้าวโพดใหม่ครับ ข้าวโพดน้อย ข้าวโพดแม่เอาแล้ว ข้าวโพดปลูกใหม่ กำลังเอาหญ้าครับ ถั่วลิสง อยู่นี่ก็ทันพอกู้ครับ ฝั่งพุ้นอาจจะพอกู้แล้วครับ ฝั่งทางปลูกข้างฝรั่งพุ้น เอาหญ้าติ แม่นจ้ะ ตอนหญ้าน้อย เห็นหญ้าตาย แดดแจ่มขนาดครับ แล้ง ข้าวโพดก็เริ่มแล้วครับ อีกบ่โดนดอกผมว่า น่าจะได้หักขายอีกครับ โพด ถั่วลิสงก็ อันนี้เป็นถั่ว ถั่วใหญ่ครับนี่ นี่ ลายเสือครับ ซื้อพันธุ์มาลองปลูกเบิ่ง ถั่วลิสงพันธุ์ลายเสือ เม็ดใหญ่ๆ ครับ แต่ว่านั่นเป็นถั่วดินน้อย ต้นมันสิสูงกว่ากันอยู่ครับ แถวนี้เป็นถั่วดินน้อยบ้านเฮาครับ ธรรมดา อันนี้เป็นถั่วลายเสือครับ ต้นมันสูงกว่ากัน อัปเดตสวนครับพี่น้อง อัปเดตสวน เอาหญ้าแล้วทรงสะอาดสะอ้านอยู่ครับ สะอาดตา อันนี้ก็เป็นข้าวโพดครับ ผมเพาะใส่ถาดแล้วค่อยปลูก สิคือบ่ ลองเบิ่งครับ ว่ามันสิเป็นจั่งใด เทิงแล้งเทิงตายไปนำครับ น้ำบ่พอ ฝรั่งก็ยังบ่ทันได้ขายครับ เจ้าของสวนกินดีดีครับ ทุกเช้าครับ ย่างหาหน่วยแก่มากิน คนละหน่วยสองหน่วยกับแม่บ้านครับ โอ้ ข้าวโพดหวาน ข้าวโพดหวานเพิ่งจะออกฝัก รู้สึกว่าจะติดช้ากว่าข้าวโพดข้าวเหนียวครับ เบิ่งพี่น้องครับ นี่ธรรมชาติ ผึ้ง ผึ้งมาหากินน้ำหวานครับ มาหาเกสรน้ำหวานจากดอกข้าวโพดครับ พุ้นนะพี่น้อง ฝูงผึ้งครับ ตัวใหญ่ๆ นี่น่าจะเป็นผึ้ง ผึ้งใหญ่ครับ เทิงผึ้ง เทิงแมงขี้สูด ตัวสีดำสิเป็นแมงขี้สูดครับ เทิงมิ่ม เทิงเผิ้ง โอ้ หลาย มาตอมดอก มาตอมเกสรดอกข้าวโพดครับ มาหาน้ำหวานนะ เป็นหมู่เลยพี่น้อง เป็นหมู่เลย ถั่วดินฝั่งนี่น่าจะใกล้จะพอกู้แล้วครับ เพราะว่าปลูกก่อน สิได้มาหลกลองเบิ่งอยู่ครับ ว่าสิพอต้มไป มีอยู่จักแถว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แปดแถวครับ ปลูกข้างฝรั่ง ปลูกข้างต้นบักสีดา เสียดายขี้ดิน เพราะมันมีแนวได้เก็บกิน บ่ได้ขายก็ได้กินครับ เป็นในบ่ดีปานใด เป็นหน่วยบ่ดีปานใดครับ ปลูกข้าวโพดก็เอาหญ้าเรียบร้อย หญ้าเรียบร้อย แปนเอิดเติดครับผม แปนเอิดเติด นี่ข้าวโพดข้าวเหนียว บ่งามปานใด ฝั่งนี้ นี่ครับพี่น้อง เต็มพื้นที่เลยครับ ตอนนี้บ่มีหม่องฟิวเลย ฝรั่งก็กำลังติดดอกครับ กำลังสิบาน ดอกบานก็มี แมงก็หลายหลาย แมงมากินหน่วยกินใบมัน สิได้ให้น้ำแล้วก็ไปเอาหญ้าข้าวโพดนำแม่บ้านครับ สิให้ปุ๋ยให้น้ำก่อน ช่วงเช้า ใกล้สิแก่แล้วนี่ ขนมันเริ่มสิแห้งแล้ว ใกล้แล้วครับ ใกล้แล้ว น้ำก็ค่อยๆ ครับพี่น้อง น้ำบ่ทันใจครับ น้ำบ่พอตอนนี้ ช่วงใดฝนบ่ตกนี่ น้ำบ่พอครับ ไหลค่อยส่ำนี้แหละพี่น้อง เปิดไว้เบิดมื้อก็บ่เต็มอ่าง ขนาดอ่างน้อยๆ หนึ่ง เพิ่นบอกให้เจาะน้ำบาดาลเลย ใส่ซัมเมอร์ ใส่โซลาร์เซลล์เลย บ้านหนองบัวยังบ่ทันพร้อมครับ 50,000 กว่าพุ้นพี่น้อง ทั้งค่าเจาะ ค่าแผง ค่าซัมเมอร์ คือสิลงทุนบ่ทันไหวครับ ก็เลยได้ใส่น้ำประปาหมู่บ้านอยู่ ประหยัดใส่เอาครับ อดทนไปก่อนครับ ถ้ามันคือมีทุนมีหยังค่อยสิเจาะน้ำบาดาล น้ำนี่บ่พออยู่ครับตอนนี้ 50,000 กว่าพุ้นเนาะ ทางบ้านพี่น้องเท่าใดครับ ค่าเจาะน้ำบาดาล ค่าใส่โซลาร์เซลล์ ปั๊มซัมเมอร์ มันมีน้ำดีๆ ก็สิคักอยู่แล้วครับ สวน อันนี้ให้แน่บ่ให้แน่ครับ ลางเทื่อก็ได้เว้น ช่วงใดฮ้อนๆ ก็เหี่ยวพุ้นแหล้วครับ ต้นไม้ น้ำบ่พอ ก้าข้าวโพดเหลือ สิได้หาหม่องปลูกอีกอยู่ครับนี่ เหลืออยู่ห้าถาด ลองวิธีใหม่ครับ ลองก้าใส่ถาด ลองเบิ่ง สิคือบ่ปลูกพี่น้อง ความคิดว่าสิคือ สิเวิร์ก จักสิเวิร์กบ่เวิร์ก นี่ค่ะ ยาฆ่าหญ้าชนิดผัว ชนิดผัวค่ะ ใส่เมียเราวันนี้ก็ใส่ผัว ใส่แต่เมีย ยาฆ่าหญ้าชนิดผัวค่ะพี่น้อง อย่าลืมเอาไปใส่กันเด้อค่ะ อันนี้ข้าวโพดน้อยไว้ คือหญ้าหลาย คือหญ้างามกว่าข้าวโพดเนี่ย แต่ละมื้อแต่ละเว็นเนาะ นี่คือจอมยุทธเด้ติ จอมยุทธบ่ได้ไปท่องยุทธภพฮะ ลองฝีมือทางใดดอก หากินอยู่กับหญ้า หากินอยู่กับหญ้าข้าวโพด กับหญ้าอยู่นี่จอมยุทธ ข้าวโพดน้อย กำลังงามจ้ะ ไปแล้วค่ะ ไปกู้บักถั่วดินไปต้มค่ะพี่น้อง ฮ็ดหยังเนาะ คือกองดากใส่กันนอนเนาะ หาเรื่อง กองดากใส่กันเว้ย นั่นมาแล้ว ลักบักสีดากินอีกแล้วค่ะ นี่ขโมย โอ้ย กินเยอะอีกแล้ว เดี๋ยวไม่กินได้ก็ กินดีกว่า กินดีกว่า ดีกว่า โอ้ เยอะอีกแล้ว ท่านกินข้าวเช้าอยู่ครับพี่น้อง เป็นตาแซ่บแท้ กินนำแหน่ ให้พี่น้องเพิ่นกินนำแหน่ ดีเนาะค่ะ ปลูกแป๊บเดียวได้กินหมากแล้ว โอ้ย เป็นจั่งใด แซ่บหรือบ่แซ่บ นี่ คือหวานเป็นบ่ หวานช่วยแล้วหิวข้าว ส้มมาเนี่ย มาเกี้ย อร่อยแล้ว น่าสิมากู้ไปต้มก่อนซุมนี่ค่ะ หน่วยมันดีอยู่เด้ คนมันปล่อยให้มันนั่น ปล่อยมันออกมา สวัสดีจ้าพี่น้อง มื้อนี้อยู่ในสวนบักสีดา บักถั่วดินพี่น้องเอ้ย มากู้บักถั่วดินซอยกัน ถั่วดินออกหน่อเบิดแล้ว มันถ้าฝนตกใส่มันเลยบ่ได้กู้ ตัวฝนงาดมันก็แตกหน่อเบิดบัดนี้ กู้ลองเบิ่งครับว่ามันแก่บ่ แต่หน่วยแก่หน่วยอ่อนล่ะ มันบ่ค่อยแก่พร้อมกันดอก หน่วยแก่ผัดออกหน่อ หน่วยอ่อนผัดอ่อนโพด มันถึงที่ตัว ข้างนี้มันจะเป็น มันจะคุมน้ำแช่ กู้ไปต้มลองเบิ่งครับพี่น้อง น่าจะแก่แล้วล่ะ แก่อะไรก็บ่แซ่บ มันหมกมาหลายเลย เนี่ยจังต้มข้าวดินยังเจาะ อันป้าสักเขาเจ้ามันใบคูโน่นเต็มขี้ดินอยู่ เป็นจังไดบุ เป็นน้ำสี แรง แรง อันนี้ก็แมงบ่งเจาะเด้อ คุณน่ะ เต็มเลย มันจะแมงบ่งตัวเหลืองๆ น้อยๆ น่ะ มันก็ต้นทับฐานมันเจาะเนาะ ป้าสักมันเจาะดีดี นี่มันเป็นเขียนดินคนใดต้น มันปูนขาวห้องเลย ห้องปูนห้อง คนจะปูซาคน คนมันตายหลายแล้ว อยู่ไว้แต่วันก็แก้เบิดนั่นน่ะ อ๋อ มันบ่งเลย เสียดายมัน มันเขาเสียเขาขาเด้อ มันบ่ง มันคันบ่ ตามขึ้นพุ่นแล้ว เนี่ย ซุ่มเนี่ย มีขน แม่นเราก็ว่ามันบ่งแล้วมันดีอยู่ติ แมงบ่งขน แก่แล้วครับ แก่จนออกหน่อ ก็อาจจะได้ขายอยู่ครับ เพราะว่ามีอยู่แปดแถว อาจจะให้ผู้ที่บ่ได้รอบก่อนเนาะ ลองไปเช็คเบิ่งก่อนครับว่า ผู้ใดที่เพิ่นทักเข้ามาแล้วบ่ได้งวดก่อน ต้นบ่มีในก็บ่มี ส่งไปเพิ่น ต้นอาภัพ บ่ค่อยดกปานใดดอก ต้นงามอยู่แต่ว่าแกะ ในบ่มี แกะเม็ดข้างในเพิ่นเบิ่ง แกะเลือกแกะหน่วยมัน หน่วยงามหมดแล้วเนาะ แถมส่งไปขาย เอ้า มีแต่หน่วยขี้ร้ายแต่บ้านน้องบัวสิว่า ประมาณนี้ครับ แถวบ้านเพิ่นก็ขายราคานี่แหละครับ โลละ 40 บาท เอาไปต้มกินเล่น เต็มดีอยู่ หน่วยบ่งามมันต้องมีในก็เอาละ เอากินหลาย รสเหม็นเนี่ย มื้อนี้กู้ไปต้ม บ่พอหรอบ่ ข้าวโพดกับใกล้สิพอนั่นน่ะเด้ ใกล้สิพอให้ตัดเลยเด้ คันได้อันถอกเราบ่โดนเนี่ย บ่เกินอาทิตย์ดอก ไม่ขายข้าวโพดแล้ว อ้าย มันบ่งขนตัวนี้ แต่ย่านแต่คันบ่นี่ ไข่แล้วนี่ มันบ่งขนเด้นี่ แล้ว คันแล้วเนาะ มีขนน่ะ คันเรามันจะถือคน แต่ย่าน ตะขี้เดียด เยอะแยะๆ ปาด คือหลายแท้ เฮ้ย วันนี้อะไร เพิ่นสิเก่าอ่ะ อ้ายหัน พายุ หลายเด้อ แมงมุมคันตัวนี้ คันตัวนี้ พุ้นอ่ะ ชิเมโจได กู้มาแล้วก็ล้างน้ำแล้วก็มาต้มครับ ถั่วต้ม ถั่วต้ม รอเบิ่งตอนมันสุกนะครับพี่น้อง แซ่บบ่เนาะ กินบักถั่วดินเนาะ เอิ้นพี่น้องมากินนำแหน่ ต้มเสร็จแล้วค่ะพี่น้อง มากินบักถั่วดินนำกันเด้อจ้า ครับพี่น้อง ต้มแล้วครับ ของโปรด ของโปรดบ้านน้องบัว ถั่วต้ม ต้ม กินดีบ่น้องพี่น้อง แก่ดีอยู่ครับ ถั่วดินน้อยบ้านเฮา มันดีบ่ มันบ่ดกทั้งเสียนดิน ก็พอกินได้ ขายนำบ้านก็โลละ 40 บาทครับ โลละ 40 บาทนี่เฮาเลือกแต่หน่วยแมงออก แล้วก็หน่วยอ่อนหน่วยแก่ผสมกันครับ ขายโล 40 บาท ส่งให้พี่น้องไปซิมก็โลละ 40 บาทเด้อ แต่ว่าค่าส่ง 50 หรือ 60 นะ บาทรอบเดียว 60 บาท ค่าส่ง 60 ค่ะพี่น้อง โลละ 40 บาท มื้ออื่นก็กู้แล้วนะ มื้ออื่นก็กู้ครับ แต่ว่ายังบ่รู้ดอกครับว่าสิได้หลายได้น้อย อาจสิให้คนที่เพิ่นบ่ได้รอบก่อน แม่นค่ะ แล้วก็มีคนแถวบ้านก็จองไว้ละ เขาเจ้าผ่านไปผ่านมา จองไว้หลายโลอยู่ครับ เจ้าจองไว้ กู้ยามใดก็เอาไว้ให้แหน่เด้อ พอกินเล่นอยู่ กินอีหลีนี่นะ บ่ได้กินเล่นนะ มื้อนี้แนมมื้อบ่ทันนี่ เอาต้นไม้งามๆ มาบีบให้พี่น้องเบิ่ง แก่ดีอยู่ครับรอบนี้ พอได้กิน พอได้ขาย จักหน่อยครับ พอได้ค่าน้ำค่าไฟ มานี่ครับ ตัวนี้แบ่งมาส่วนหนึ่ง คลิปนี้พาเบิ่งถั่วดินเนาะครับเนาะ ปลูกไว้ ซ้ำซากได้ ไข่เขาปล่อยขี้ดินวาก ปลูกไว้กันได้กินได้ต้มอยู่ครับ ก็ได้กิน เดี๋ยวครับ เดี๋ยว มันติดลม พ้อกันใหม่คลิปหน้าครับพี่น้อง คลิปนี้ลาไปก่อน โชคดี สวัสดีครับ สวัสดีจ้า คลิปหน้าพ้อกันใหม่เด้อจ้าเด้อ นี่ อย่ามาถ่ายไกลเลย พี่น้องสิเห็น ความหล่อ ความผู้ให้ ผู้ใดว่าอ้ายผู้ให้ อ้ายหล่อคือหยังนี่ คนเรียน โอ้ แก ซุ่มหนึ่งจนออกหน่อ